ޅަވިޔަނި ކަސްތާނަކީ ފިޔޮހި ރާއްޖޭގެ އެންމެ އުތުރަށް އޮންނަ ބޮޑު ރަށޭ. ރަށްބޮޑޭ ބުންޏަސް ރަށުގަ އުޅޭ މީހުންނަށްވުރެ ޖިންނިން ގިނަވާނެ ތޯޗޭ. ވާބޮޑުވެފަ އަރާމުވީމަ ތޯޗޭ. އަހަރެން ހަނދާން ހުންނަން ފެށިއްސުރެ އަހަންނާ އަހަރެންގެ ދެ އެކުވެރިން މި ވަލު ތެރޭގަ ފިއްލަ ފިއްލަ ކުޅެން އުޅުނިން. އަހުމަދާ ހަސަނަކީ އަހަރެންގެ ޅަފުރާ ދުވަސްތަކުގަ ފޮރުވިފައިވާ ހަނދާންތަކުގެ ބޮޑު ހިއްސާއެއް. އުމުރުން 10 އަހަރުގަ އެ ދެމީހުންނާ ވަކިވާން ޖެހުނު ނަމަވެސް، ހިތުގެ ގުޅުމަކީ އެހާ ފަސޭހައިން ނިމޭނެ ގުޅުމެއް ނޫން. ފަހަރެއްގަވެސް އަދިވެސް އަހުމަދާއި ހަސަނުގެ މަތިން އަހަރެން ހަނދާން ވަނީ އެހެންވެ ކަމަށް ވެދާނެ. ކުޑައިރު އަހަރެމެން ތިން މީހުންނަކީ ވެސް އެހެން ކުދިންގެ ކުރިމަތީގަ ތަފާތު ބައެއް. އަބަދުވެސް ބާކީ ކޮށްލެވޭ ބައެއް. ފަހަރުގަ އަހަރެމެން ދިމާވީ ވެސް އެހެންވެ ކަމަށް ވެދާނެ. އެކަނިވެރިންނަށް އެކަނިވެރިން ފާހަގަވާނެޔޭ ކިޔާ އަޑު އަހަރެމެން އަބަދުވެސް އަހަން. އަހަންނަކީ ކުޑައިރު ވަރަށް އަނގަގަދަ ކުއްޖެއް. ދޫ ހަލުވި ވާހަކަ ގިނަ ކުއްޖެއް. އަހަންނާ ހިލާފަށް ހަސަނަކީ އަނގަމަޑު ބަސްމަދު ކުއްޖެއް. ދެން ހުރީ އަހުމަދު. އޭނާއަކީ އާދަޔާ ހިލާފަށް ކަޅު ކުއްޖެއް. ކުރުވެސް ވާނެ. އަހަރެމެން އެސޮރަށް ކަޅުކުރޭ ކިޔާ ވަނަން ހަރުކުރިން. އެސޮރު އަހަންނަށް ކިޔަނީ އަނގަގަދަ މިތުރު. ހަސަނަށް ކިޔަނީ އަނގަމަޑު މިތުރު. ކަޅުކުރެކޭ އެއްގޮތަށް އަހަރެންގެ ދިރިއުޅުން ބަދަލުކޮށްލި ރެއަކީ ވަރަށް ކަޅުފޮއި އަނދިރި ރެއެއް. އެރޭ ކަޅުކުރަން އެތަނަށް ނާދެވުން އެއީ ނަސީބު ކަމުގަ އަހަރެން ގަބޫލު ކުރިން. އަދ ހާއި، އާއި މީރި، މިހާ މީރު މާފަށްގަނޑެއް އަދި ނުމޮޑެ. ހަސަނާ ހާދަ އަވަހަކަށް ނިންމާލީ. އަނެއްކާ މީހަކު ނެތީސް ދޯ އަމިއްލައަށް މި ވާހަކަ ދެއްކެނީ. މިތުރު ދައްކާ ވާހަކަ ދޯ؟ މިއޮއް މީރު މާފަރު ރަހަ ނިދީގަސް ގޮސްގެން ނުވާނެ. ދަތް އުނގުޅީމަ ރަހަ ދާނެ. ދެން ހިނގާ ދާން ނިދަން. މިހާ މީރުވަހެއް މިދުވަނީ ކޮންސޮރަކު ދަތް ނޫނގުޅާތީމަ ބާ؟ މިރޭ ދާންވާނީ މިތަނުން ސޮރަކަށް ދަތްކޮޅެއް ދީފަ. ވާ ވާ، ތާޒާ މީރުވަހެއް. މިސޮރު މިއޮތީ ދޮންވެލިން ދަތް އުނގުޅައިގެން. ކޮބާތަ މަ ގެންގުޅުނު ރަންދަތް؟ އޭ، މަށަށް ވެސް ދެވަނީ ރަންދަތް ޕެލެއް އިނގޭ. މަންމާ! އެ ހާދިސާއަށްފަހު މޫނަށް ފަރުވާ ހޯދަން އަހަރެން ދިޔައީ އަރަބިކަރައަށް. ކިތަންމެ ދެރަވިޔަސް މޫނުގަ ހުރި ދަތްތަކުން ގަން ލަދު މާ ބޮޑުވީމަ. ކޮންމެސް ދުވަހަކުން އަހަރެންގެ މިތުރުން ފެންނާނެ ކަމަށް އުއްމީދު ކުރަމުން އަހަރެން ދަތުރު ފެށިން. ޔޫސުފާ، ކިހިނެއްތަ ހާލު؟ ހާދަ ކަލޭ. އަހާ، ކަލޭ މަންމަޑުކަން ފިލަން 20 އަހަރު ނެގީތަ ދޯ؟ އަލްހަމްދުލިއްލާހް، ހުރިހާ ކަމެއް ވެސް ރަނގަޅު. މޫނުމަތިން ދަތްތައް ނަގަން ބޭރު ކަރައަށް ގޮސް، އެތާ ކިޔަވަން މަޑުކުރި. މިހާރު މިހުރީ މޮޅުވެފަ. ބަންގާޅި ރާއްޖެ، ކުއްލާ ރާއްޖެ ދަތުރުކޮށް، އިންސީނާ ޖިންނީނަށް އިނގޭހާ އިލްމެއް ދަސްކޮށްގެން މި އައީ. އަހަންނަށް މިހާރު ކިޔަނީ ވެސް ޔޫސުފުލް ބަރުބަރީ. އޭ؟ ބަރަބޮލޭ؟ ބަރުބަރީ. ދެން ބަރުކަމުން ގޮސް ބަރީއޭ ނުކިޔޭ ވަރެއް ނޫނެއްނު. މިހާރު ތިރަ ބެރަކަށް ވަނީއެއްނު. ކަލޭ މަންމަޑުކަން ފިލާ ދިޔާމަ ގަމާރުވެފަ ތި ހުންނަނީ. ދެން އެ ވާހަކައެއް ނޫނޭ. ކޮބާތަ ކަލޭގެ ހާލަކީ؟ މަ ދޯ؟ މަ އެހާ ރަނގަޅެއް ނޫނޭ. މިހާރު ކަންތައްގަނޑެއް ދިމާވެގެން މިއުޅެނީ. މީހަކާ އިނދެގެން އަންހެން ދަރިއެއްވެސް ހުންނާނެ. މަށަށް އަންހެނުން ކިޔާނީ ތަކުރު. މަށަކީ މިހާރު ރަށުގަ ހުރި އެންމެ މޮޅު ކެޔޮޅު. މާޝާ ﷲ. ދެން ބުނެބަލަ، ކޮން ކަންތައްގަނޑެއްގެ ވާހަކައެއްތަ ތިޔަ ބުނީ؟ ބުނީމައެއްނު އަހަންނަށް ވެސް އެހީއެއް ވެވޭނީ. އެ ވާހަކަ ދޯ؟ ހިނގާ ގޭދޮރަށް ދުންގަނޑެއް ދަމާލަން. ދުންގަނޑެކޭ؟ ދަމާލާށޭ؟ ކިހިނެއް ދަމާ ވާހަކަތަ ތިޔަ ބުނީ؟ ކަރައޭ ކިޔާ އެތާކަ ގުޑުގުޑާވެސް ނުހުންނަނީތަ؟ އޮހޯ، ހުރޭ. އެކަމަކު އަހަރެމެން މުސްލިމުން ނުވާނަން ތިކަހަލަ އެއްޗިހި ދަމާކަށްވެސް. ޔޫސުފާ، މީ މަގޭ އަންހެނުން އާމިނާ ބީ. އައްސަލާމު ޢަލައިކުމް. ތަކުރާ، މީބަލަ ހަސަން ތަކުރާ، އެބޭފުޅާ ދެލޯ ކަނީތަ؟ ނޫނީ ކަރުގެ ކަށިގަނޑު ތިރިއަށް ބަޅިވެފާތަ؟ އެއީ ޔޫސުފުގެ ބަރަބޮރި. އޭނާ އަރަބިކަރައިން ކިޔަވައިގެން އޭނާގެ މޫނު ދޭ. އަޅެ އެއްފަހަރު އެބޭފުޅާގެ މޫނު ދައްކާލަބަލަ. ކަރަކަރިން ކިޔަވައިގެން އައިސް ހުރި މީހެއް އަދި ނުދެކެވޭ އަހަންނެއް. ކިހިނެއް ތި އުޅެނީ؟ ދާށޭ ބުނީ މަ. ދެން އަދި އެއްފަހަރު ދައްކާލަބަލަ. ދެން ބަސް އަހަން. ޔޫސުފާ ވާހަކަ ފަށާނެ ގޮތެއް ވެސް ނޭނގިގެން މިއުޅެނީ. ކޮންމެސް ކޮޅަކުން ފަށާބަލަ. ޔޫސުފަށް ވެސް ފެނިއްޖެއެއްނު މަގޭ އަނބިމީހާގެ ރީތިކަން. އަސްތަޣުފިރުﷲ. ތިޔަހެން ބުނަން ވެސް ހެޔޮނުވާނެ. އޮހޯ، ދެން މަ މި ބުނީނު އޭނަ ރީތިވާނެ. އަސްލު މި ވެގެން އުޅޭ ގޮތަކީ، އާމިނާބީ ފެންބަލާ މިސްކިތް ދޮރަށް ގޮސް އުޅެނިކޮށް، ފޫޅުދިގު ހަންޑި އޭނަޔަށް ފެނިގެން ހިތާވި. ދެން ކަށްބޮލަކުން ބޮލަށް ވެލިފުރަން އިންދާ ފެނިގެން އާމިނާބީ ފަހަތުން ގޭދޮރަށް ވެސް އައިވިއްޔާ. އާމިނާބީ! އާމިނާބީ! ކޯއްޗެއްކާލާތާ ބުންވަރު ބަލިކުރީ؟ ބަރަބޯތަ؟ ހީވީ އަރުވާހު ދޫކޮށްލި ފުއްޕާމެއެއް. ބުނެބަ ތި ކާ އެއްޗެއް. މަވެސް ބޭނުމޭ ތިކާ. ދޮރު ހުޅުވަބަ. ދޮރު ހުޅުވާ. ހުޅުވަންދެން އިންނާން މިތާ. ނުހުޅުވާން. އޭ އާމިނާބީ. ކޯއްޗެއްތަ ކެއީ؟ ހާދަ ދިގު އިންތިޒާރެކޭ މި ކުރަނީ. ތަކުރުބޭ ކައިރި ބުނެބަ. އަހަރެން ހުއްޓޭ ބޭރުގަ. އައި ގުޑުގުޑާ ރޭވިބަ. ވަރަށް ފޫހިވެވޭ. އާ، ދެން އޭޗެއް ފަހަތުން ނެއްޓިތަ؟ ނުނެއްޓި، އާމިނާބީ ފަހަތުން ގެޔަށްވެސް އަންނަނީ. ދެން މަވެސް ބިރުން ބައެއް ރޭރޭ ހީސްލެވި. ކަމަކުވާ ތީ ބޮޑު ފިރިހެނެއް ނޫންތަ؟ ދެން ކިހިނެއްތޭ ފައްސާލީ؟ ދެން ވީގޮތަކީ ގޭގަ ހުރި ހޮރަކުން އޭނަ ފޫޅު ވައްދައިގެން. ފޫޅޭ؟ ފޫޅު ވެއްދިއޭ ކިޔާފަ ބިރުގަންނަން ޖެހޭތަ؟ އާ، މަވެސް ފުރަތަމަ ރޭ ހީ ހީ. އޮޑު ލެވި ދެކަމު ހާޖަތަށް ދެވި އެންމެ ފަހުން އެރޭ މަ ބޭއްވިވެސް ބިންމަތީގަ. އެކަމަކު ދެން އަހަރުން ގެވިއްޔަ ދޯ. އެއްޗެއް ވެއްޖެސް މަރަކަނު ނެރެން ޖެހޭނީ. އާމިނާބީ! އާމިނާބީ! ކީއްވެތަ މީޗެއް ވާން ފަސް އަޅުވާނެ ނައްޓަން ނޭނގިގެން މިއުޅެނީ؟ އާމިނާބީ ކަންތަކޭ މީ. އެދުވަހު އެހާ ބާރަށް ނުދުވުންނަމަ މިދުވަސް ދެކޭކަށް ނުޖެހުނީއެއްނު. އާ ތަކުރާ، މަ ހަމަ ހައިރާން ވެއްޖެ. ބޮޑު ކެހެރިބޮނޑިއެއް ހުރި ހަންޑިއަކު މަ ފަހަތުން މަ ރަނގަޅުތަ ދެފަޔަށް ވާގިލާފަ ދުވެފަ އައިކަން. ހަސަނު ނަމަ ހުރިތަނަށް ދެވޭނީ ކަންނޭނގެ. އާ އެހެންޏާ މިހާރު ތަންމައްޗަށް ހީސްލާތާ ވެސް ދެރަވަނީ. އާމިނާ، އާމިނާ، ކުރެއްޕެއް، މަރާލާ، މަރާލާ. ސާބަހޭ ހަސަނާ، އެއީ ކުރެއްޕެއް ނޫނޭ، އެއީ ހަންޑީގެ ފޫޅޭ. މިވެސް މިހާރު ބޮޑު އުނދަގުލެއް. ޖެހިޖެހިނު އުއްސާލަމު. އޭ ތަކުރާ، އުޅޭ އެސޮރުގެ ފޫޅު ބުރިކޮށްލަން. އޭރުން ބިރުން ފިލާފާނެ. މަށަކަށް ނުކެރޭނެ. މަގޭ ބިރުގަންނަ. އަދި މީ ބޮޑު ރަނޑު އަންހެނެކޭ. މަ ވަރިކުރޭ. މިހާރު ފޫހިވެއްޖެ ކަލެއާއެކީ އުޅޭ. އާމިނާބީ، ދެން ތި ހިސާބަށް ކަންތައްތައް ނުގެންދޭ. ދެން ހިނގާބަލަ، ފޫޅު ބުރިކުރަން. ދޭ، ބޮޑު ފުރަވަ ތޫނުކޮށްގެން އަންނަ. އަހަރެން މިދަނީ އޭތި ދަމަން. މަ ދަހައިގެންތަ ފުރަވަ ތޫނުކުރަންވީ؟ ނޫނީ ކަލޭގެ ދަތުގަ ހާކަންވީ؟ ހޯ، އަދި އެވެސް ތޫނު ނުކޮށްދޯތީ. ދެން ކޮންމެސް ތޫނު އެއްޗެއް ހިފާ އަންނަން ދޭ. އާ، މިއޮތީ ކީސް. ކީސް. ޓަކުރާ، ދެން ހާދަހާ އިރެކޭ މިވަނީ. މިހާރު ފޫޅު ކަނޑަންޏާ ފޫޅު ކަނޑާހާ ވެއްޖެއެއްނު. މިހާރު މިތާ އިނދެ ހީކަރުވައިގެން މި. އާމިނާބެ، ރަޖާގަނޑަސް ދިއްކޮށްލައްޗޭ. ހަމަ އެހާ ގިނައިރު ކިޔަދިންތަ؟ އާ ކަލޯ، މަ ކީސް ކާތާ ކާތާ، އާމިނާބީ ދަމު ނަމާދުކޮށް، ހަފްތާއަކަށް ވަންދެން ފަން ވިނދެ، ދެން މަ އިރުވަރަން ހެދޭ ބުނެމި ކަލޯ ބިރުގަންނުވާލަން ކުރި ކަމެކޭ. ދެން އެކަމު ދެވަނަ ފަހަރަށް އައިސިއްޔާ ފޫޅު ކޮރާފަ ކާޅަށް ކާންދޭނަމޭ. ބުނީމަ އައްދަމަ ފޫޅޯ މަ ފޫޅޯ ގޮވަމުން ރައްކާވި. މިހާރު އެއްމަސް ވެއްޖެއްނު. އިންޝާﷲ ދެނެއް ނާނާނެ. އެކަމު މަ އަދިވެސް ވަރަށް ބިރުން މި ހުންނަނީ. ކަމާ ވިސްނޭ ވަރުން. ތަކުރާ، ތަކުރާ، މަ ސަލާމަތް ކުރޭ. ކަތީބު ކަލޭގެ މިއޮތީ ސުންޕާ ހަބަރެއް އަޑުއަހާ. ތުޑީ ކޮޅަށް ރަންނަމާރި ވެދުމަކަށް ދެން އަހަރެމެންގެ ދަރިފުޅު ރިފްކާ. ރިފްކާ އޮވެގެން އެ ވާހަކަ ބުނަން ކަތީބު ކަލޭގެ އައިސް އެ ދިޔައީ. މަ ތަކުރާ މަގޭ ދަރި ސަލާމަތް ކުރޭ. ކީކޭ ތި ބުނީ؟ ނޫން، ނޫން. ކާލާނެ، ކާލާނެ. އަހަރެން ގެންދާނެ. ބައްޕާ، ބައްޕާ، އަހަރެން ސަލާމަތް ކުރޭ. ސުބްޙާނަﷲ، މަށަށް ދެން ނޭނގެ ދަރިއެއްވެސް ލިބޭނެ ކަމެއް. ތަކާ ޖެހުނީއޭ. ތަކުރާ ބުނަން. މިރޭ ވާނެ ތިޔަ ރަންނަމާރީގެ ކަންތައް ނިންމާލަން. ތިކަމުގަ އަހަރެން ތަކުރަން އެހީވާނަން. ދެން އާމިނާބީ ކައިރި ބުނޭ 20އަކަށް ފަޅޯބޯ ކޮށްދޭށޭ. އަހަރެން މިހާރު ބޮޑުކަމު ނުދާތާ ތިން ދުވަސްވީ. ދެން ތިން މީހުން ތިބޭ މިރޭ އަހަންނާއެކު ތުނޑިއަށްދާން ތައްޔާރުވެގެން. މިރޭ ތިޔަ ރަންނަމާރިއަކަށް ތަރިތައް ދައްކާލާނަން. ކޮއްކޮއޭ، ކޮއްކޮއޭ، ހީލަބަލަ. ކަލޭ ދަތް ނޫނގުޅާތާ ކިތައް މަސް ވެއްޖެތަ؟ އެޔޮށް އެރި ގޮމަކަސްތޫރީގެ މީރު ވަހެއް. ކަލެޔަށްވީ ދުވަހެއް ވާނެ ހާދަ އަނިޔާވެރިއެއް. މަ ނުޖެހެނީސް ޖަހައިގެން ނުވާނެ. ބުނަން، މަށާ ކަލެޔާ ކުރިމަތިލައިގެން ކަލޭ ބަލިވެއްޖާ މިރަށުން ފައިބަން ޖެހޭނީ. ފައިބާފަ ނުވާނެ މިރަށަށް އަރައިގެން. ޤަބޫލުތަ؟ މަންޒޫރުހޭ. އެކެއް، ދޭއް، ތިނެއް. އަބުލް ބަރްބަރީ. ޔޫސުފުލް ބަރްބަރީ، ޔޫސުފުލް ބަރްބަރީ، ޔޫސުފުލް ބަރްބަރީ، ޔޫސުފުލް ބަރްބަރީ، ޔޫސުފުލް ބަރްބަރީ. އޭ، ކޮންތާކުން އެހެން ހަދަން ދަސްކުރީ؟ މަ އެއްދުވަހު ސީނުކަރަ ބޮޑުފާރަށް އަރަން އުޅެނިކޮށް އެތާ އެންތަނެއްގަ މުންޑު ތާށިވެގެން ނޭރިފަ އޮއްވަ ލޯކުޑަ ބަޔަކު އައިސް މަގޭ ސަލާމަތްކުރި. ދެން އެމީހުން މަށަށް ދަސްކޮށްދިނީ ކޮރާޓީ ތަޅަން. ކޮރާޓީއޭ؟ އެމީހުން ނިކަން މޮޅުވާނެޔޭ. އެހެން ލޯ ކާވިކޮށްގެން ތިއްބަސް ގަލައްޗި ކުޅޭ. ކޮރާޓީ ކުޅޭތީ ދޯ އެމީހުން އެހާ ލޯކުދީ. ކޮރާޓީ ކުޅޭނީ މުޅިންވެސް. ދެން ހިނގާ ދަމާ. ކޮބާތަ އަހުމަދުގެ ހާލަކީ؟ އޭނާ ލޮލު ކޮޅަށްވެސް ފެނި ނުލާ. އަހުމަދު ދޯ؟ އޭނާ މިހާރު މިރަށަކު ނޫން އުޅެނީ. ކައިރީގަ މިހާރު ރަށުގަ އުޅެނީ. އޭނާ އަންހެނުން ނިޔާވީމަ އެރަށަށް ބަދަލުވި. އޭނާވެސް ދިމާވި ޖިންނިއެއްގެ ކަމެކޭ. އަދީދަށް އެނގޭ ތިކުރެވުނީ ކިހާވަރެއް ކަމެއްކަން. ކިތައް ފަހަރު އަހަރެން ބުނާނީ ތަންތަނު ވަންނަ އެއްޗިހި ނުނަގާށޭ. މީނަ ކުޑަކުޑަ ކަންފަތަށް އަޑު ނީވެނީތަ؟ ނޫނީ ސިކުނޑީގެ ސަމުގާ އިނީ ގާވެފަތަ؟ އަދި އަންނާނެ. އޭތި އަދި އަންނާނެ. އައިސް އަހަރެން މަރާލާނެ. މެއްސެއްހެން ފޮޅާލާނެ. މަދިރިއެއްހެން މަރާލާނެ. ބަރުމަލެއްހެން ފަޅާލާނެ. ކަޅުކުރާ ހަމަޖެހިބަލަ. އަދި ނުވޭނު ހާސްވާކަށް. އަހަރެންގެ އޮތީ ގިފިލީގަ މި ވެއްޓިފަ އޮތީ. އެހެން މިވާނެ އަހަރެންގެ އެއްޗަކަށޭ. އެ ސަފަރުކޮށްދޭކަށް ނުވެސް އިނގޭ މި ވެއްޓިފަ އޮތްކަމެއް ވެސް. އެހެންވެސް މީހުންގެ ގޯތިގެ ތެރެއަށް ވަދެ ފެންވަރާ ހަދަންޏާ ކޮންމެސް އެއްޗެއް ދޭން ޖެހޭނެތާ. މިހާރު ގިފިލީގަ ހުރި މިލަތައް ރުނބާ ރުނބާއަށް އަޅާ ހުސްނުވެ. މިހާރު ދެކޮނޑުގަ ސިއްސަން ފަށައިފި. ކުރާ ކުރާ، މަގޭ ރަންފަޓަރުބައި ވަގަށް ނަގައިގެން ތިހެން ނުހުރެވޭނެ. ހަމަ މިހާރު ބޭރަށް އެއްލާ. އޭ ކުރޯ، އޭ ކުރޯ، ކުރޯ، ކަޅު ކުރޯ. ކޮބާ؟ މަ ބުނީމެއްނު އޭތި އަންނާނެ. ކަޅުކުރާ، ހެޔޮނުވާނެ. އަހަރެން އަތު މީތި އަތުލައިގެން ނުވާނެ. އަހަރެމެން ދެމީހުން މުސްކުޅި ހަންޓޯޓޯ ވިޔަސް މިކަހަލަ ފައްޓަރުބައި ނުލިބޭނެ. ހެޔޮނުވާނެ ކަޅުކުރާ. އޭ، ދެން ތި ފައްޓަރުބައި ދީފަ މިކަން ނިންމާލަން އުޅޭ. ދެން އަވަހަށް ބަސް އަހަން ދީ. އަވަހަށް ދޭ. ކަލޭ މީ. އޭ، މި ދަނޑުމަޅަ ދައްޕިދެ. އޭ، ހަމަ މިހާރު ދޫކުރޭ. ނުދޫކުރާނަ. ދަމާ. ތެލާ ކަލޭ ދަމާ. ނުދެނީސް ހަމަ މިހާރު ދޫކުރޭ. ބާރަށް ދަމާ ކަލޭ. ދޫ ނުކުރާތި މިފަހަރު. އޭ ކުރާ، އޭ ކުރާ، އޭ ކަލޭ އަނބިކޮއެ އޮތީ ހޭހުސްވެފަ. އޭނާ ފެންފޮދެއް ދީފަ ބުރަކަށީގަ ޖަހާލަނިކޮށް ރަނގަޅުވެދާނެ. އަހަރެން މި ދަނީ އެއޮއްގެން އިރުއަރަނީ. ކަދީ! އޭގެ ފަހުން އޭނަ ގެޔާ އެއްޗެހި ދޫކޮށްލާފަ އެހެން ރަށަކަށް ހިޖުރަ ކުރީ. ޚަބަރެއް ނުވޭ ފަހަކު. މަ ބޭނުން އޭނާ ބައްދަލުކޮށްލަން. އޭނާ ހުރި ހާލެއް ބަލާލަން. އަޅެ ގެތްތެއް ވޭތޯ ބަލާނީ މާދަމާ. މާދަމާ ފުރާ އޮޑިއެއް އޮތިއްޔާ ބަލާނަން އަހަރެން. ހީކުރަނީ މީ ތެދޭ، ތީވެ އޮތް ހާލީ ތެރޭ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ހަޅޭ، ދެން އިންނަ ތަންކޮޅެއް ނޭނގެޔޭ. އޭ؟ އޭ، ކަލޭ ތީ ކާކު؟ ކަލޭ ލަދުހަޔާތް ކޮބާ މިގޭ އޮޅިގަނޑު ހުރަސް ކުރަން؟ ކާކު ކަލޭ ތީ؟ އޭ، މަ ކަލޭ އަނބިގޮއްޔެއާ ވައްތަރީތަ ފާޑަކަށް ތި ބަލަނީ؟ ކަޅުކުރާ ކަލޭ ހާދަ ދޮން ވެއްޖޭ. އޭ، ޔޫސުފް، ކަލޭތަ؟ އޭ، ކަލޭ ދޯ؟ ހާދަ ތަފާތެއް މިހާރު. އޭ، އަވަހަށް އާދެ، އިށީންނަން އާދެ، އިށީންނަން އާދެ. އާދެ، މިތާ އިށީންނަ. ދޮންކަމަނާ. އޭ ދޮންކަމަނާ! ފެންތައްޓެއް ހިފައިގެން އާދެބަލަ. ކާލާނެ ހަފާލާނެ އެއްޗެއް ގެނެސްބަލަ. މީނީ މަގޭ މިތުރެއް އައިހޭ. ހާދަ ރީތިވެލާފައޭ މިހާރު ތި އިންނަނީ ގޭގަ. އާ، ދެން ރީތިވެފަތާ އިންނާނީ. އަހަރެން ދޮންކަމަނަ ހުރިހާ ކަމެއް ކޮށްދޭ. ބޭނުން ކަމެއް ކޮށްދޭ. އެހެންވީމަ އަހަރެން ތިއްތިވެގެން މިތާ ހަމަ އިންނަން. އޭ، ކަމަނައޭ؟ ކޮން ކަމަނައެއްތަ؟ އެއީ ކާކުތަ؟ ކަމަނަ ދޯ؟ އެއީ މަގޭ އަނބިގޮއްޔޭ. ވަރަށް މީރުކޮށް ރިހަވެސް ކައްކާނެ. މަސް ފިހެލާއިރުވެސް އެހެރަ ދާ ރަހައެއް. ޔާ، ރިހަކޮޅެއް ކާލަން ދޭމަ. ކާންދޭނަމޭ. އަވަހަށް ގެނޭ، އަވަހަށް ދީ. އަހައްމަދާ، ކަލޭ އަނބިކޮއެއާ ދިމާވީ ކޮންތާކުން؟ އަނބިކޮއެ ދޯ؟ އެއީ އެއްދުވަހު ދަރުކޮށަން ވެގެން ވަލަށް ގޮސް އުޅެނިކޮށް، ރައިވަރެއް ކިޔާ އަޑު އިވިގެން އަހަރެން އެދިމާއަށް ދިޔައިރުގަ، އެމަންޖެ އޮތް ގަހެއްގެ އަފިގަނޑުގަ އެލިގަނޑުގެން ރައިވަރު ކިޔަން ވެގެން. ހަމަ އަހަންނެކޭ އެއްގޮތަށް ނުލާހިކު ރީއްޗަށް ރައިވަރު ކިޔާ. ދެން ފުރަތަމަ ނަޒަރުން ފެނިގެން ލޯބިވެވުނީމަ ދެމީހުން އިނީ. އަހަރެން ވާހަކައެއް ބުނެއްޖެއްޔާ ބިރުގަންނާނަންތަ؟ އޭ؟ ކިހިނެއް ވީ އަނެއްކާ؟ އޭ، ސަފަރުކޮށްދޭ ރީތަ؟ އެހެންނެއް ނޫން. ބުނަން މި އުޅެނީ ދޮންކަމަނާއަކީ ޖިންނިއެކޭ. އޭ؟ ޖިންނިއެކޭ؟ އާ، އެއީ ޖިންނިއެކޭ، ފުރޭތައެކޭ، ހަންޑިއެކޭ، ރަނގަޅަށް އަޑުއަހާ. މިއައީ ވެސް ރަންނަމާރިއެއްގެ އަގަ ތަޅާ ބަލިކޮށްފަ. ބިރުގަންނާނެ ކަމެއް ނެތް. ދޮންކަމަނަ އެއްވެސް އިރަކު އިނުމުގެ ކުރިން ބުނިތަ؟ އެއްވެސް ކަމަކަށް ޝަރުތު ކުރުވިތަ؟ އާ، ޝަރުތު ކުރުވި. އޭނަ ބުނި ދުވަހަކުވެސް ބާރަށް ނުލައްޗޯ. ދެން އަދި ބުނި ސުވާލުވެސް ނުކުރައްޗޯ. އެކަމަކު ދެން އޭނަގެ ރީތިކަމާ ޗާލުކަން ފެނިފަ އަހަރެން އެ ޝަރުތުތައް ގަބޫލުކޮށްފަ އިނީ. ހިނގާ އެހެންވިޔާ މިކަމެއް ބަލަން. އޭރަށް އަހަރެން މަޅިއެއް ޖަހާލާނަން. މަޅިއެކޭ؟ އެއީ ކުކުޅެއްތަ ކަލޭ މަޅި ޖަހައިގެން ހިފާ؟ އޭނަ ނުދާނެ އެހެންނެއް، އަހަރެން ދެކެ ވަރަށް ލޯބިވާނެ. މަކުވާ ވާހަކަ ދެއްކިދާނެ ފަހުން ވެސް. އެހެން ހިނގާބަލަ މި ބުނާ ވާހަކައެއްގެ ތެދު ދޮގު ބަލަން. އާ، ހިނގާ. ހިނގާ. އޭ، ޔޫސުފާ އޭ، އަހަރެން ސަލާމަތް ކުރޭ. ޔޫސުފާ އަހަރެން ކިހިނެއް ހަދާނީ ވެސް ދެން. ޔޫސުފާ އޭ، އަހަރެން ސަލާމަތް ކުރޭ. އޭ، ހަމަޖެހޭ، ހަމަޖެހޭ. ދޮން އަޙްމަދު. ލަދުކުޑަކަން ދެކިބަލަ، ކިތައް އަހަރު މިވީ އަހަރެން ކަލެއަށް ވަފާތެރިކަމާއެކު ހިދުމަތް ކުރުމުގަ ދެމިހުންނަތާ. ބަދަލުގަ އަހަރެން އެދުނީ ހަމަ އެންމެ ކަމަކަށް. އަހަންނަށް ފާރަ ނުލައްޗޭ ކިތައް ފަހަރު އަހަރެން ބުނިން. އެކަމަކު މިހިރަ އަހިވަކެއް ކަހަލަ މީހާގެ ބަހަށް ހެއްލިގެން އަހަންނަށް ތި ފާރަލީ. ބިރުން ނޭނގޭ ވަރެއް ވެސް ނޫން. ބިރުން ދެ ދަތްޕިލާ ތެޅޭ އަޑުވެސް ނާގޯރެއްގެ އަޑެކޭ އެއްފަދަ. ކަލޭގެ ހުރި ލަދުކުޑަކަމާ ހަންޑިކުޑަކަން ދެކެބަލަ. ދޮން އަޙްމަދަށް ފެށުނީއްސުރެން އޮޅުވާލައިގެން ތިއުޅެނީ ކަލޭ ނޫންތަ؟ އޮޅުވާލައިގެނޭ؟ އިހަށް ޝުކުރުކޮށްބަލަބަ އޭނަ މަރާނުލާ ބެހެއްޓިކަން. މިހާރު ހިތަށް އަރާ ކޮށާލާ ފިހެލައިގެން ކާލަން. ހަންގަނޑު ދަމާލާފަ ރޯނުގަ ހިއްކަން އަޅަން. އެކަމަކު ދެން ފޫހިވެއްޖެ. މަ މި ދަނީ އެހެން ފިރިއެއް ހޯދަން. ދެން ދޮން އަޙްމަދު ރޯރެ ބަލިވިޔަސް ނާންނާނަން. އަނބަރާ، މިހާރު ތިހުރީ ސަލާމަތްވެފަ. ނަސީބެއްނު މަޅިއެއް ޖަހަން ނުޖެހުނުކަން. އެކަމަ ޔޫސުފާ، އަހަރެން ދެން ކިހިނެއް ހަދާނީ ވެސް؟ މިރަށަކު ނުހުންނާނެ އަހަރެންގެ ރައްޓެއްސެއް ވެސް. ދެރަނުވޭ، އަހަންނާއެކު ރަށަށްދާ ހިނގާ. ތަކުރު ވެސް އުޅޭނެ. މުޅިން އާ ފެށުމަކުން ފަށާނީ. އާ، މައްސަލައެއް ނެތް. އަހަރެން އަންނާނަން މުންޑުކޮޅު ހިފައިގެން. ހިނގާ ދާން ރަށަށް ދާން. އާ، ރަނގަޅު. އަޙްމަދާ، ކޮން ފިކުރެއްގަ؟ މި ވިސްނަނީ ދިރިއުޅުމާ ދޭތެރޭ. ހާދަހާވާ އަނިޔާވެރިއޭ މި ހިތަށް އަރަނީ. ކޮންމެ ފަހަރަކުވެސް އަހަރެންގެ މަރިޔަނބު ގެއްލި، ކަތުވަޅި ގެއްލި، ކޮށި ދަނޑުވެސް ގެއްލުނީ. ފުރަތަމަ މަރިޔަނބު ގެއްލުނީ ޖިންނިއެއްގެ ސަބަބުން. ދެވަނަ މަރިޔަނބު ވީ ޖިންނިއަކަށް. މީ ކޮންކަހަލަ ސަމާސާއެއް؟ އަޙްމަދާ ބުނަން ވާހަކައެއް. ދިރިއުޅުމަކީ ހަނގުރާމައެއް. އިންސާފެއް އަމާންކަމެއް އަބަދަކު ނޯންނާނެ. ކޮންމެ މީހަކުވެސް ކުރިމަތިލާންޖެހޭނީ ވަކި ދުޝްމަނުންތަކަކާ. އެވެސް އެމީހަކު އަމިއްލައަށް. އަހަރެމެން ލޯބިވާ މީހުންނަށް ވެވޭނީ އެހީ. އެކަމަކު، މައިދާނަށް ނިކުންނަން ޖެހޭނީ އެމީހަކު އަމިއްލައަށް. ދެން ތިބުނަނީ ދެ މަރިޔަނބު ގެއްލުނު ވާހަކަ. އެވެސް ޖިންނީގެ ސަބަބުންނޭ. ބަލަ، އަޅެފަހެ ތިޔަ ޒިކުރުތަކާ ދުޢާތައް ކިޔާ ގޭން ނިކުމެ ވަލަށް ވަދެ ހަދާނަމަކާ ތިކަންތައްތަކެއްވެސް ކުރިމައްޗެއް ނުވީސް. އެކަމަކު، ތުން ރައިވަރެއް ކިޔާއިރަށް އެދިމާލަކަށް ބޯކޮށްޕަންޏާ ތިކަހަލަ ބޮނޑިވެސް ލިބޭ. ހާދަހާ ކުރު ވާހަކައެކޭ. ވާހަކައިގެ ނުންކަމުން މިހާރު ބަނޑު ކައްކަން ފަށައިފި. އޭ، ގޭދޮށަށް އަމިނާ ބޭބެ ވަރަށް ފައްކާ ރަމުލު ބޯކިބަލެއް ކަނޑާ. يلا حبيبي، هيا بنا لنذهب. ކީކޯ؟ ޔާނީ ދާ ހިނގާށޭ. މާފޫ ކައިގެން މިތުރު ނިދީމާ މާފޫ ވަހަށޭ މަރިޔަނބު އައީ، ސަންތި އެ މަރިޔަނބު އައީ. ފޫޅުވެ ފެނިފާ އައިމިނަބީ ދުވި ބާރުކަމުންނޭ ހަންޑި އައީ، ފޫޅު ދިގު ހަންޑި އައީ. ރިފްގާ ހޯދަން ރަންނަމާރިއެއް އައުމުން ޔޫސުފު އެ މަރާލިޔޭ. ރަންފައްޓަރުބައި ކަދީ ނެގީމަ އެ އަނބުރާ ހޯދަންށޭ އެ އައީ، ސަފަރު ކަތްދައޭ އެ އައީ. ރައިވަރު ކިޔަމުން ހޯދި އަރާމަގު ދޮންކަމަނާގެ އަޖައިބުން އަހުމަދު އާޝޯހުވީ. ލަނޑެކޭ ލިބުނީ ކަމަނަވެސް އެވީ ޖިންނިއަކާ ޝުކުރިއްޔާ ބަރުބަރީ. ހުރިހާ ކަމަކުން މި ސަލާމަތްވީ ސަބަބެއް ކަމުގާ ބެލެވެނީ ޔޫސުފު އަލްބަރްބަރީ. ކިޔަވައިގެން އައިސް ދިން އެ ނަސޭހަތް އަގުހުރީ، އެންމެންނަށް ފައިދާ ކުރީ، އެންމެންނަށް ފައިދާ ކުރީ.